ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6 އަދި 7ގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނާވެސް ރޭޑިއޯ މުދައްރިސްގެ މުޅިން އާ ފިލާވަޅަކާއެކުގަ އިސްލާމް މާއްދާގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ސާމިޔާ ޒަކަރިއްޔާ. ހަމަ ތި ހުރިހާ ކުދިންނާއެކުގަ މިއަދުވެސް ހަމަ މީގެ ކުރިން ތި ކުދިންނާ ބައްދަލުވި ކުދިންކޮޅެއް އެބަތިބި. އެހެންމަ ހުރިހާ ކުދިން އެހެން ތަޢާރަފްވެލާނަން. ކޮބާ ރޭޑިއޯ މުދައްރިސްގެ މި ހަފްތާގެ މިއަދުގެ ޕްރޮގްރާމް ބަލަން ތިބި ހުރިހާ ކުދިންނަށް މި ކުދިން ތަޢާރަފްކޮށްލާނަން. އަޅުގަނޑުގެ ނަމަކީ ޔާނިޔާ އަޙްމަދު ނަޖީބް. އަޅުގަނޑުގެ ނަމަކީ އާޔަތް ޢަބްދުﷲ ރަޝީދު. އަޅުގަނޑަކީ އާމިނަތު ރަޝާ މުޙައްމަދު ނައީމް. އެހެންވެ ހުރިހާ ކުދިންނަށް ވެސް އާ ޕްރޮގްރާމަކާއެކުގަ ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. މިއަދުގެ މި ފިލާވަޅަކީ ތި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް މުހިއްމު ފިލާވަޅެއް. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ މިއަދު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ވަރަށް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އެހެމަ އަސްލުގަ އަބަދުވެސް ޝުކުރުވެރިވާން ޖެހޭނެ ހެޔޮ ސިއްހަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ކަމަށްޓަކާ. އެކީވެ ތި ކުދިންނަށް އިނގޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ލެއްވި އެންމެ ބޮޑު ނިޢުމަތަކީ، އެއް ނިޢުމަތަކީ ހަމަ ސިއްހަތު ސަލާމަތުން ހުރުމުގެ ނިޢުމަތް. ބައިވަރު ނިޢުމަތް ދެއްވިއިރު އޭގެ ތެރެއިން ވަރަށް މުހިއްމު ހަމަ އެއް ނިޢުމަތެއް އެއީ ރަނގަޅު ސިއްހަތެއްގަ ހުރުން. އެހެންމަ ރަނގަޅު ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އަނެއް ފުރުސަތު ދެއްވާފަ މި ހެޔޮ ހާލުގަ ދިރިއުޅުމަށްޓަކާ. އެހެންމަ ތިކުދިން ޝުކުރުވެރިވަންތަ ﷲ އަށް؟ ލައްބަ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވާން ޖެހޭނެ ކޮންމެ ދުވަހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ގޮތަށް އުޅެންވާނީ. ހެޔޮ ހާލުގަ ދުނިޔޭގަ މިހެން އުޅޭއިރުގަ، ހެޔޮ ސިއްހަތުގަ އުޅޭއިރުގަ ހަނދާން ކުރަންވާނެ ބަލި މީހުން އެބަ ތިބިކަން. މުޖްތަމަޢުގަ، އާއިލާގަ، ރައްޓެހިންގެ ތެރޭގަ، އަވަށްޓެރިންގެ ތެރޭގަ ބަލި މީހުން. އެހެންވީމަ، އަދި ސިއްހަތު ސަލާމަތުން ހުންނަ މީހާ ވެސް ބަލިވެދާނެ. ތިކުދިންގެ އާއިލީ މީހަކު ވެސް ބަލިވެދާނެ. ކުރިން އޭނައަކީ ރަނގަޅަށް ހުރި މީހެއް، އެކަމަކު މިހާރު އޭނަ ބަލި. މިކަހަލަ ހާލަތެއް ދިމާވެއްޖެ ނަމަ، ތިކުދިން ޖެހޭނެ އެމީހެއްގެ ހާލު ބަލަން، އެމީހަކަށް ޒިޔާރަތްކޮށްލަން، އެމީހަކަށް ހެޔޮ ދުޢާ ކުރަން، އަދި އެމީހެއް ކައިރިއަށް ގޮއްސަވެސް ހެޔޮ ދުޢާ ކުރަން، އަދި އެމީހަކަށް ދުރުގަ ހުރި ކަމުގަ ވިޔަސް ހެޔޮ ދުޢާ ކުރަން. އެހެންމަ އެގޮތުން މިއަދުގެ ފިލާވަޅުގަ ތިކުދިންނަށް މި ކިޔާދެނީ ބަލިމީހުންނަށް ގޮވާލަން ގޮއްސަ ކިޔާނެ ދުޢާއެއް. އެހެންމަ މި ދުޢާ ކިޔާދޭއިރުގަ ހަމަ އެއާއެކުގަ ތިކުދިންނަށް ބުނެލަދޭނަން ބަލިމީހުންނަށް ޒިޔާރަތް ކުރުމުގެ އަދަބުތަކުގެ ވާހަކަ ވެސް. އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް މިއަދު ހަމަ ވަރަށް މުހިއްމުވާނެ މި ފިލާވަޅު. އެއީ ކީއްވެ ތިކުދިންގެ އާއިލާގަ ވެސް ރައްޓެހިންގެ ތެރޭގަ ވެސް ހަމަ މި މީހުން ބަލިވާނެ. މި އެންމެ ފުރިހަމަ ސިއްހަތުގަ އިންސާނާއަކަށް އަބަދަކު ނޫޅެވޭ. ބައެއް ފަހަރު ރަނގަޅަށް ހުންނަ ދުވަސް ބައެއް ފަހަރު ބަލިވޭ އެބަ. ބަލިމީހުންނަށް ގޮވާލަން ގޮއްސަ ކިޔާ ދުޢާ ތިކުދިންނަށް ކިޔާދޭނަން. މި ދުޢާ ކިޔާ ދިނުމުގެ ކުރިން މި ދުޢާ ރިވާ ކުރައްވާފަ މިވަނީ ހަމަ އިމާމް އަބޫ ދާވޫދު އެކަލޭގެފާނުގެ ސުނަނު އަބީ ދާވޫދުގަ އައިސްފަވާ ދުޢާއެއް މީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދުޢާ ކިޔުމަށް މިވަނީ ބަޔާންކޮށްދެއްވާފަ. އިނގޭ؟ ހުރިހާ ކުދިން އަޑުއަހަންތަ ތިތިބީ މިއަދުގެ ދުޢާ؟ ލައްބަ. މީ ބަލިމީހެއްގެ ކައިރިއަށް ޒިޔާރަތްކޮށްލާފަ ގޮވާލަން ގޮއްސަ އޭނަގެ ކައިރީގަ ހުރެފަ އޭނަޔަށް މި ދުޢާ ކިޔާދޭނީ. އިނގޭ؟ އެ ދުޢާގަ މި އޮންނަނީ، أسأل الله العظيم رب العرش العظيم أن يشفيك. ފިރިހެނަކަށް ނަމަ، يشفيك އެގޮތަށް ކިޔާނީ. އަދި އެއްފަހަރު ކިޔާލަދޭނަން، أسأل الله العظيم رب العرش العظيم أن يشفيك. އަންހެނަކަށް ނަމަ ކިޔާނީ أن يشفيك. ދެން އެމީހާ ނެތްތަނުގަ ދުޢާ ކިޔާނަމަ أن يشفيه. އެހެން ވެސް ކީދާނެ. އެއީ ޢަރަބި ބަހުގަ ކަޔަކީ ފިރިހެނަކަށް އޭނަޔަށް ނިސްބަތްކޮށް ކަލެޔަށް ޝިފާ ދެއްވުމަށް އެދެމޭ ކަހަލަ ގޮތަކަށް އެއީ. އެހެންމަ އަންހެނަކަށް ވެއްޖެއްޔާ ކާފުގަ އިބިފިލި ޖަހާނީ، ފިރިހެނަކަށް ކިޔާއިރު އަބަފިލި. މި ދުޢާގެ މާނަ މި ތިކުދިން ކިޔާލަދޭނީ ކޮބާ؟ ކޮން ކުއްޖެއް ކިޔާދޭނީ މާނަ؟ ޔާނިޔާ. ޔާނިޔާ ކިޔާލަދީ. ޙަދީޘްގެ މާނަ. މަތިވެރި ޢަރުޝީގެ ވެރި ކީރިތިވަންތަ މާތް ﷲ ގެ ޙަޟްރަތުގަ ތިބާޔަށް ޝިފާ ދެއްވުމަށް އެދި މިއަޅާ ދަންނަވަމެ. ރަޝާ. ރަޝާ ބަލިމީހާ ކައިރިއަށް ގޮއްސަ ކީކޭ ކިޔާނީ؟ ރަޝާ އާންމުކޮށް ކިޔަނީ لا بأس طهورا إن شاء الله. لا بأس طهورا إن شاء الله. އެ ދުޢާ ވެސް ރަނގަޅު އިނގޭ. ދެން އާޔަތު މި އަދި އެއްފަހަރު މި ދުޢާގެ މާނަ ކިޔާލަ. ޙަދީޘްގެ މާނަ. މަތިވެރި ޢަރުޝީގެ ވެރި ކީރިތިވަންތަ މާތް ﷲ ގެ ޙަޟްރަތުގަ ތިބާ ޝިފާ ދެއްވުމަށް އެދި މިއަޅާ ދަންނަވަމެ. ވަރަށް ރަނގަޅު. އެހެންމަ މި ދުޢާގަ މި އޮންނަނީ އެއްކަލަ ދުޢާގެ ކުރިއަށް މި އަންނަނީ ﷲ ގެ މަތިވެރި ވާހަކަ. އެހެންމަ އެކަލާނގެ މަތިވެރި ކުރުމަށް ފަހު ދެން އެކުއްޖާގެ ދުޢާ މި އަންނަނީ. އެހެންމަ މަތިވެރި ޢަރުޝީގެ ކީރިތިވަންތަ މާތް ﷲ. އެއީ الله العظيم، رب العرش العظيم. ޢަރުޝުލް ޢަޒީމަކީ މަތިވެރިވެގެންވާ ޢަރުޝި. ކީރިތިވަންތަ މާތް ﷲ އެއީ الله العظيم. ދެން الله العظيم އެހެންމަ މަތިވެރި ޢަރުޝީގެ ވެރި ކީރިތިވަންތަ ﷲ ގެ ޙަޟްރަތުގަ ދެން އެ އަންނަނީ އޭނަ އެދޭ ކަމެއްގެ ވާހަކަ. ތިބާޔަށް ޝިފާ ދެއްވުމަށް މިއަޅާ އެދެމޭ. ތިބާޔަށް ޝިފާ ދެއްވުމަށް އެދެމޭ. އެހެންމަ يشفيك ކިޔާއިރުގަ އަންހެން ކުއްޖަކަށް ކިޔާއިރުގަ ތިކުދިންނަށް ކީދާނެ يشفيكِ. އެގޮތަށް ކިޔާނީ أسأل الله العظيم رب العرش العظيم أن يشفيكِ. ދެން ހަމަ މީހާ ނެތްތަނުގަ ދުޢާ ކުރާއިރުގަ މި ކިޔަނީ أن يشفيه. އަންހެނަކަށް ވެއްޖިޔާ أن يشفيها. މިހެން ތިކުދިންނަށް ފަރަގުކޮށް ވަކިކުރަން ނޭނގެންޏާ ހަމަ މި އޮންނަ ގޮތަށް ކިޔަސް މައްސަލައެއް ނެތް. ހިތުގެ އަޑިން އެދޭނީ އެ އަންހެނަކަސް ފިރިހެނަކަސް އޭނަޔަށްޓަކާ އޭނަޔަށް ޝިފާ ދެއްވަން މަތިވެރިވަންތަ ޢަރުޝީގެ މަތިވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވަމޭ. އެމީހާޔަށް ޝިފާ ދެއްވުމަށް އެދި. އެހެންމަ އަބަދުވެސް މާނަޔަކީ އެމީހެއްގެ ކައިރިއަށް ޒިޔާރަތްކޮށްފަ ވިޔަސް، އަދި އެމީހާ ނެތްތަނުގަ ވިޔަސް، ބަލިމީހާ އެއީ ތިމާ އޭނައަށް ހެޔޮ ދުޢާ ކުރަންވާނެ. މީ އެއީ ގާތްތިމާގެ މީހެއް ކަމުގަ ވިޔަސް، ތިމާގެ ރައްޓެއްސެއް ކަމުގަ ވިޔަސް، އަވަށްޓެރިއެއް ކަމުގަ ވިޔަސް، އަދި ދަންނަ މީހަކަސް ނުދަންނަ މީހަކަސް މީހަކު ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހާއަށް އެންމެ ކުޑަމިނުން ޝިފާ ދެއްވުމަށް އެދި ﷲ އަށް ދަންނަވަން ޖެހޭނެ. އެހެންމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދުޢާ ކިޔުމުގަ އަދި ހަމައެކަނި ދުޢާ ކިޔުމަކުން ނުފުދޭ. ދުޢާއާއެކުގަ ބަލިމީހާ ކައިރިއަށް ޒިޔާރަތް ކުރުމުގެ ހުންނާނެ އެއްކަލަ ރީތި އާދަކާދަތަކެއް. ޔާނިޔާ މިހެން ބަލިމީހަކަށް ޒިޔާރަތް ކުރަން ދިޔައިންތަ؟ އެހާ ގިނައިންނެއް ނުދަން. އެކަމު ކުރިން ދަން، މިހާރު ދެން. މީހަކު ބަލިވެއްޖިޔާ އެއީ މިސާލަކަށް ފެމިލީ އާއިލާ މީހެއް ވިޔަސް ބަލިވެގެން އޭގެ މާނަޔަކީ ކޮންމެހެން ހޮސްޕިޓަލަށް ދާށެކޭ ނޫނޭ. އޭނަ އޮންނަ އެއް ގޭގަ އެކުގަ އުޅެނިކޮށް ވެސް އެއްކުއްޖަކު ބަލިވަނީ ކަޒިންއެއް ވިޔަސް. ބަލިވީމަ ހަމަ އޭނަ ކައިރިއަށް ގޮސް އޭނައަށް ދުޢާ ކޮށްލަ ދެވޭނެ. ބަލިމީހާ ޒިޔާރަތް ކުރަން ދިޔުމުގެ މާނައެއް އޭގެ މާނައެއް ނޫން ރަށެއް ކަނޑު ހުރަސްކޮށްފަ ދާށެކޭ ނޫނީ މަތިންދާ ބޯޓަކަށް އަރަން އެހެން ގައުމަކަށް ދާށެކޭ. ކޮންމެހެން އެހެންނެއް ނޫން. ގޭގަވެސް ހަމަ ޖެހިގެން ހުންނަ ގޭގަވެސް ހަމަ މީހަކު ބަލިވެއްޖިޔާ ހަމަ ގޮއްސަ މީހާޔަށް ހެޔޮ ދުޢާ ކޮށްލާ ހަމަ އެގޮތަށް ހިތްވަރު ދިނުން ވެސް ވަރަށް މުހިއްމު ކަމެއް ތިކުދިން. އާޔަތު ދަންތަ މި ބަލިމީހުންނަށް ގޮވާލަން؟ ބައެއް ފަހަރު ދަން. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް. ތިކުދިންނަށް އިނގޭތަ އަސްލު ބަލިމީހާ އެ ބަލީގަ ވޭނުގަ އޭނަ ބަލި ތަހައްމަލު ކުރަމުން ދާއިރުގަ އޭނަޔަށް ކިޔާނީ ކެތްތެރިއެކޭ ދޯ އޭނަ؟ ކެތްތެރިވާންޖެހޭ ހާލަތެއްތާ. އެހެންމަ އެތަނުގަ ރަޝާއަށް އެނގޭތަ ﷲ ވޮޑިގެންވާކަން ބަލިމީހާ ކައިރީ؟ ލައްބަ. ބަލިމީހާ އެހެން އޮވެ އޭނަގެ ހިތުގަ އަންނާނެ އަހަރެން މިހާ ބަލިވީއިރު އަހަރެންގެ ރަހުމަތްތެރިޔާ ރަޝާއެއް ނާދެޔޭ. އޮހޮ، ރަޝާ ދާނެ. ރަޝާ ދާނެ ދޯ. މިސާލަކަށް އޭނަ އެހެން ހިތަށް އަރާފަ އޭނަ ވަރަށް އުއްމީދުކޮށް އޮވެ އޭނަ ކައިރިއަށް ނުދިޔައްޔޯ. ނުގޮއްސަ މި އެމީހާ މަރުވެގެން ގޮއްސި ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ ގާތު ޝަކުވާ ދަންނަވާނެ. ތިމަން ﷲ ބަލިވެގެން އޮތްއިރު ކީއްވެހޭ ގޮވާލަން ނައީ؟ ތިމަން ﷲ ބަލިވެ އޮތްއިރު ކީއްވެހޭ ގޮވާލަން ނައީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘަކުން އައިސް އޮންނަނީ. ދެން އެމީހާ ދަންނަވާނެ ﷲ މި އެ ޙާލަތުގަ އޮތްކަމެއް ތިމަންނަޔަކަށް ނޭނގޭ ކޮންތާ ދާކަށް. ދެން އެ ޤުދުސީ ޙަދީޘެއްގަ މި އޮންނަނީ ބަލި މީހާޔާ އެކުގަ ﷲ ވޮޑިގެންވެޔޭ. އެހެންމަ އެމީހާ ގާތަށް ޒިޔާރަތް ކުރުން އެއީ ﷲ އަށް ޒިޔާރަތް ކުރުން ފަދަ ކަމެކޭ. އެއީ ވަރަށް މާތް ކަމެއް، ވަރަށް ބޮޑަށް އިސްލާމް ދީނުގަ ބާރުއަޅާ ކަމެއް އެއީ. މީހަކު ބަލި ހާލެއް ޖެހިއްޖެ ނަމަ، އޭނަގެ ހާލު ބަލާ، އޭނަ ހެޔޮ ދުޢާ ކޮށްލަން އޭނަ ކައިރިއަށް ގޮސްލުން. އޭނައަށް ހިތްވަރު ދީ ނޫނީ އޭނަގެ އާއިލާގެ މީހުންނަށް ހިތްވަރު ދީ ހަދަން. އެ ކީއްވެ؟ އެމީހާ ބަލި ހާލުގަ އޮންނައިރު އެތަނުގަ ﷲ ވޮޑިގެންވޭ. ތިކުދިން އެނގޭނެ ހުރިހާ ތަނެއްގަ ﷲ ވޮޑިގެންވޭ. އެހެންނަމަވެސް ޚާއްޞަ ތަންތަން އެބަ ހުރޭ. ޚާއްޞަ ގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އެ ތަނެއްގަ ﷲ ވޮޑިގެން ވާނެ. އެގޮތުން ބަލި މީހާޔާއެކުގަ ހާލުގަ ޖެހިގެން ނިކަމެތި ކަމެއް ލިބިންޏާ އެމީހާޔާއެކުގަ ﷲ ވޮޑިގެންވޭ. އެހެންވީމަ އެމީހާއަށް ހެޔޮކޮށް ހިތުމާ އެމީހާގެ ގާތަށް ދިޔުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ކަމެއް. އެކަލާނގެ ލޯބި ކުރައްވާ ކަމެއް އެއީ. އެހެންވީމަ އެމީހާޔަށް ގޮވާލަން ދާ މީހާގެ ވެސް ފާފަ ފޮހެވޭ ކަމެއް އެއީ. ބަލި ހާލުގަ އޮންނަ މީހާ ބައްޔަށް ކެތްތެރިވީމަ ވެސް އެ މީހާގެ ފާފަ ފޮހެވޭ. ހަމަ އެގޮތަށް ބަލި މީހާޔަށް ގޮވާލަން ގޮސް އެ މީހާއަށް ހެޔޮކޮށް ހިތާ މީހާގެ ވެސް ފާފަ ފޮއްސަވާ. އޭނައަށް ވެސް ބައިވަރު ސަވާބާ ދަރަޖަ ދެއްވާ. އެހެންވީމަ އަސްލުގަ މީހަކު ބަލިވީމަ ހަމައެކަނި އިންސާނިއްޔަތު ކަމުގެ ގޮތުން ވެސް ގޮވާލަން ދާންވީ. އެއާ އެކުގަ ބައިވަރު ސަވާބު ލިބޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބޭ، އޭނަ ބެލެވެނީ ﷲ އަށް ޒިޔާރަތް ކުރި މީހެއްގެ ގޮތުގަ. އެހެންވީމަ ޤިޔާމަތްދުވަހުން ﷲ އޭނައަކާ ޝަކުވާއެއް ނުދަންނަވާނެ، ކީއްވެހޭ ތިބާ ތިމަން ﷲ ގެ ގާތަށް ޒިޔާރަތް ނުކުރީ ބަލި ހާލަތުގަ އޮއްވާ. އެ ކީއްވެ؟ އެތަނުގަ ﷲ ވޮޑިގެންވޭ. އެހެންވީމަ އެ ބަލިމީހާ ގާތަށް ޒިޔާރަތް ކުރުން މިވަނީ ހަމަ ﷲ އަށް ޒިޔާރަތް ކުރުން ފަދަ ކަމެކޭ. އެހެންވީމަ މީގެ ފަހުން ވެސް ތިކުދިން ވާނެ ވަރަށް ބޮޑަށް ބަލަން. ގާތް މީހަކު ބަލި ހާލަތެއް ޖެހިއްޖިއްޔާ އަސްލު އޭނަ ގާތަށް ދާން ވާނެ. އޭނަ ވަރަށް އުއްމީދު ކުރާނެ. ބައެއް މީހުން އުއްމީދު ކުރާނެ އޭނައަށް ހިތްވަރު ލިބޭނެ. ދާނެ ކަމަށް ވެސް އުއްމީދު ކުރާނެ، ނުދިޔާމަ ދެރަ ވެސް ވާނެ. އަދި ބައެއް މީހުން މިސާލަކަށް ބޭނުން ނުވިޔަސް ގިނަ މީހުން އާއްމުކޮށް ބޭނުން ވާނެ. ދެން ބަލީގެ ބާވަތުން އެކަމަކު ރައްކާތެރިވާން ޖެހޭނެ. މިސާލަކަށް ބައްޔަކީ ގައިންގަޔަށް އަރާ ބައްޔެއް ވެއްޖިއްޔާ، އެ ކޮންމެހެން މިހާރު ގޮވާލަން ނުދެވުނަސް ފޯނު ކޮށްލެވޭނެ. ކިހިނެއް ހަދާނީ ގައިންގަޔަށް އަރާ ބައްޔެއް ވެއްޖިއްޔާ؟ ފޯނު ކުރެވޭނެ އެކަހަލަ ގޮތަކަށް ވާހަކަ. މެސެޖް ވެސް ކުރެވޭނެ. ނޫނީ އޭނަގެ ގާތް އާއިލާގެ އޭނަ ކައިރިގަ ހުންނަ މީހަކު ލައްވާ ވެސް މެސެޖް. ދެން ހަމަ ކުރެވޭނެ ކަމެއް ރަޝާމެންނަށް ދުޢާ ކޮށްލުން ދޯ؟ އާޔަތު ވެސް ހަމަ ތިބުނާހެން ފޯނު ކޮށްލައިގެން ދޯ؟ ލައްބަ. ހާލު ބަލާލުން. ފޯނު ކޮށްލާފަ ކިހިނެއްހޭ ހާލު އަހާލިޔަސް އޭނަ ކިހާ އުފާވާނެ. އެހެންވީމަ، އެއީ އަސްލު އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް އަދާކުރަން ޖެހޭ ހައްގުތަކެއް އެބަހުރޭ އިސްލާމް ދީނުގަ. އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް ހަ ހައްގެއް އަދާކުރުމާ ބެހޭ ގޮތުން ހަދީސްގަ އޮވޭ. އެގޮތުން އެކަކު އަނެކަކަށް ނަސޭހަތްތެރިވުން، މީހަކު މަރުވެއްޖެ ނަމަ އެމީހާގެ ޖަނާޒާގަ ބައިވެރިވުން، މީހަކު ސަލާން ގޮވައިފި ނަމަ ސަލާމަށް ރައްދު ދިނުން، މީހަކު ކިނބިހި އަޅައިގެން އަލްޙަމްދުލިއްލާހި ކިޔައިފި ނަމަ. އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް އަދާކުރަން ޖެހޭ ހައްގުތަކެއް އެބަހުރޭ އިސްލާމް ދީނުގަ. އެގޮތުން އެކަކު ސަލާން ގޮވައިފި ނަމަ ސަލާމަށް ޖަވާބު ދިނުމާ، އެމީހާ ބަލިވެއްޖެ ނަމަ ޒިޔާރަތް ކުރުމާ، މަރުވެއްޖެ ނަމަ ޖަނާޒާގަ ބައިވެރިވުމާ، މި ކަންތައްތަކަކީ ވަރަށް ބޮޑަށް އިސްލާމް ދީނުގަ ބާރު އަޅުއްވާފަ ހުރި ކަންތައް. އެހެންވީމަ ތިކުދިން ވާނެ އަސްލު ބަލި މީހާއަށް ޒިޔާރަތް ކޮށްލަން. ޒިޔާރަތް ކުރުމުގެ ފައިދާ ވެސް ތިކުދިން ދެންމެ ކިޔާދީފި. ޒިޔާރަތް ކުރުމަކީ އަނެއް މީހާޔަށް އަސްލު ހިތްހަމަޖެހުން ލިބި، ހިތްވަރު ލިބޭ ކަމެކޭ. ދެން ޒިޔާރަތް ނުކުރެވޭ ފަދަ ބަލިތަކުގަ ހުންނަ މީހުންނަށް ކިހިނެކޭ އާޔަތު؟ ފޯނު ކުރެވޭނެ ނޫނީ މެސެޖެއް ވެސް ފޮނުވިދާނެ. މެސެޖެއް ވެސް ފޮނުވިދާނެ. ރަޝާ އެފަދަ ހާލަތުގަ ރަޝާއަށް ކީއްކުރެވޭނީ މިސާލަކަށް؟ ދުޢާ ކުރެވޭނެ. ދުޢާ ކުރެވޭނެ ދޯ؟ އެހެންމަ އެގޮތުން ރަޝާ ކޮންކަހަލަ ދުޢާއެކޭ މި ކިޔަނީ؟ ރަޝާ އާންމުކޮށް ކިޔަނީ ހަމަ لا بأس طهور إن شاء الله. لا بأس طهور إن شاء الله. އެހެންމަ މިއަދު ތިކުދިންނަށް މި ދަސްކޮށްދެނީ އެހެން ދުޢާއެއް. އެއީ أسأل الله العظيم رب العرش العظيم أن يشفيك. އަންހެނަކަށް ވެއްޖެ ނަމަ، يشفيك. އެހެންމަ މި ދުޢާ ބަލި މީހާޔަށް ޒިޔާރަތްކޮށްފަ ކިޔާލުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޝިފާ ދެއްވަނީ ބަލިތަކަށް. އެހެންމަ އެންމެންވެސް ބޭނުންވާނެ ރަނގަޅު ހެޔޮ ހާލުގަ ސިއްހަތުގަ ހުންނަން. އެހެންވީމަ މީހަކު ބަލިވެއްޖެ ނަމަ އެމީހާއަށްޓަކާ ދެން ތިބި މީހުންނަށް ކުރެވޭނެ ވަރަށް ބޮޑު ކަމެއް ދޯ ޔާނިޔާ؟ ލައްބަ. މި ދުޢާ ކުރުން. އެހެންމަ ޔާނިޔާ މީގެ ފަހުން މީހަކަށް ޒިޔާރަތްކޮށްފަ ކިހިނެއް ހަދާނީ؟ ދުޢާ ކުރާނަން އެމީހާ ކައިރި. ދެން މި ޒިޔާރަތް ނުކުރެވޭ ހާލަތްތަކުގެ ހަމަ ދުޢާ ކުރާނަން. ދުޢާ ކުރުން. ވަރަށް މުހިއްމު ކަމެއް. އޭރުން އެމީހާއަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިފާ ދެއްވުން އަވަސްވާނެ. އެއީ ދުޢާ ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދުޢާ ކުރަން ޖެހެނީ އަބަދު އަމިއްލަ ނަފްސަކަށް ނޫން ދޯ؟ ލައްބަ. އަނެކުންނަށްޓަކާ ކުރާ ދުޢާ ވަރަށް މުހިއްމު. އޭރުން މަލާއިކަތް ބޭކަލުން އެމީހާއަށްޓަކާ ވެސް އެ ދުޢާ ކޮށްދެއްވާނެ. ތިކުދިން ހަނދާން ކުރައްޗޭ. ދުޢާ ކުރީމަ، އެ ދުޢާއަށް މަލާއިކަތުން އާމީން ވިދާޅުވެފަ، އޭނައަށްވެސް އެ މިންވަރު ދެއްވާތޯ ދުޢާ ކުރާނެ. އެހެންވީމަ އެ ދުޢާ ހަމަ އޭނައަށްވެސް ލިބޭތޯ ތިކުދިންނަށްޓަކާ މަލާއިކަތުން ހެޔޮ ދުޢާ ކޮށްދެއްވާނެ. އެހެންވީމަ، އަނެއް ތިކުދިން ހަމަ އެހެން މީހަކަށްޓަކާ ދުޢާ ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެ ދުޢާ ތިކުދިންނަށްޓަކާ މަލާއިކަތް ބޭކަލުން ދުޢާ ކުރައްވާނެ. މަލާއިކަތުން މި އެ ދުޢާޔަށް އާމީން ވިދާޅުވެފަ ވިދާޅުވާނެ، އޭނަޔަށްވެސް އެ މިންވަރު ދެއްވާށޭ. ނުވަތަ އެ ދުޢާ އޭނަޔަށްވެސް ދެއްވާށޭ. އެ ގޮތަށް އޭނަޔަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޞިއްޙަތު ދެއްވާށޭ. އެހެންމަ އޭނަގެ ހުރި ބައްޔެއްވެސް އޭގެ ސަބަބުން ފިލައިން އެބަދޭ. އެހެންމަ ދުޢާޔަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކި ކަންކަމަށް ތިކުދިން ދުޢާ ކުރާއިރުގަ ތިކުދިން އެ ދުޢާގަ އެހެން މީހުން ޝާމިލް ކުރުމާ، މީހަކަށް ހަމައެކަނި ބައްޔެއް ނޫން، މުޞީބާތެއް ދިމާވި، ދެރަވާ ކަމެއް ދިމާވި. އެކަހަލަ ހާލަތްތަކުގަ ތިކުދިން އެކަކު އަނެކަކަށް ޖެހޭނެ ހެޔޮ ދުޢާ ކޮށްދޭން. މިސާލަކަށް ޔާނިޔާ ރަޙުމަތްތެރިންނަށް ހެޔޮ ދުޢާ ކުރަންތަ؟ ލައްބަ ކުރަން. ކުރަން. ކޮންކަހަލަ ހާލަތްތަކެއްގަ؟ ޓެސްޓުން ފާސް ވޭތޯ ދުޢާ ކުރަން. ބަލިން ރަނގަޅުވޭތޯ، ސަލާމަތްވޭތޯ ދުޢާ ކުރަން. ދެން ރަޝާ؟ ރަޝާ ދެން އަނެއްހެން ރަޝާގެ އެކުވެރިންނަށް ކާމިޔާބީ ލިބޭތޯ ދުޢާ ކުރަން. ދެން އެންމެ ބޮޑަށް ދުޢާ ކުރަނީ މައިންބަފައިންނަށް. ރަނގަޅު، ވަރަށް ރަނގަޅު. ދުޢާ ކުރަންވާނެ. އަޅުގަނޑުވެސް ދުޢާ ކުރަން. ލައްބަ. ކޮންކަހަލަ ދުޢާއެއް މި ކުރަނީ؟ އެމީހުންގެ އުފާވެރިކަމާ، ލައިކް، ޓެސްޓުންތަކުން އެކަހަލަ ފާސްވާން އެކަހަލަ ދުޢާތައް. އުފާވެރިކަމެއް ވޭތޯ؟ ލައްބަ. ޓެސްޓުން ފާސް ވޭތޯ، ކާމިޔާބު ލިބޭތޯ، ވަރަށް ރަނގަޅު. ދެން އެހެންވީމަ މިއަދު ބޮޑަށް މި ބާރުއަޅަނީ ބަލި ހާލަތެއްގަ ހުންނަ މީހާޔަށް، ބަލި މީހާޔަށް ދުޢާ ކުރުން. ހަމަ އެގޮތަށް ބަލި މީހާޔަށް ޒިޔާރަތް ކުރާއިރުގަ ތިކުދިންނަށް އެނގޭތަ އަދި އެ ހުންނާނެ އިތުރު އަދަބުތަކެއް. މި ރަނގަޅު ވެލިއުސްތަކެއް. ކޮބާ ޔާނިޔާ މިސާލަކަށް ކިޔާލަދީބަ، ޔާނިޔާޔަށް މިހެން ފާހަގަވަނީ ބަލި މީހާ ކައިރިއަށް ދާ މީހުން ކިހިނެއް އުޅެން ޖެހޭނީ؟ އަނެއް މިސާލަކަށް ހޮސްޕިޓަލަށް ޒިޔާރަތް ކުރާ ނަމަ އެހެން ބަލި މީހުންނަށް އުނދަގޫ ނުވާ ފަދައިން އަމަލު ކުރުން. ވަރަށް ރަނގަޅު. އެހެން މީހުންނަށް ބަލި މީހުން ތިބޭނެ އަދިވެސް ދޯ؟ އެހެންވީމަ މި އެގޮތުން މި އަޑުގަދަ ނުކުރުން ދޯ؟ ލައްބަ. ދެން އާޔަތު؟ އެމީހުންނާއެކު އިޙްތިރާމާއެކު، ލައިކް، އެގޮތަށް ވާހަކަ ދެއްކުމާ އަޅާލުން. ވަރަށް ރަނގަޅު. އިޙްތިރާމާއެކުގަ ލޯބިން އަޅާލާ، އޯގާތެރިކަމާއެކު ވާހަކަ ދެއްކުން ދޯ؟ ހަމައެކަނި ދުޢާއެއް ނޫނޭ ބަލިމީހާ ބޭނުންވާނީ. ބަލިމީހާ ބޭނުންވާނެ އެހެން މީހުންގެ އޯގާތެރިކަން، އެހެން މީހުންގެ އަޅާލުން ވެސް. ދުޢާވެސް ވަރަށް މުހިއްމު. ހަމަ އެއާއެކުގަ ލޯތްބާ އޯގާތެރިކަން އަޅާލުން. ރަޝާ؟ ރަޝާ އެމީހުންނަށް ވާހަކަ ދައްކާއިރު އެމީހުންނަށް ސަޕޯޓް ލިބޭކަން ޔަގީންވާ ގޮތަށް ވާހަކަ ދައްކަނީ. ވަރަށް ރަނގަޅު. ހިތްވަރު ދެނީ ދޯ؟ ލައްބަ، ލައްބަ. ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެގޮތަށް މިހެން އެއްކަލަ ބަލި މީހާ ކައިރިއަށް ގޮއްސަ ދެން ބަލި މީހާ ހުންނާނެ ވަރަށް ބޮޑު ޕެއިންގަ، މިސާލަކަށް މި ވޭނުގަ. ބައެއް ފަހަރު ނިދާލަން ވެސް ބޭނުން ވެދާނެ. އެ މާ ގިނައިރު ކުރާކަށް ނުވާނެ. އެވެސް ހަމަ ބަލި މީހާ ޒިޔާރަތް ކުރާއިރު ވިސްނަންވާނެ އެހާ ގިނައިރު ޒިޔާރަތް ކޮށްގެން އޭނަ ކައިރި ނުހުރު. އެހެންނެއްނު އޭނަ ކައިރީގަ މިވަގުތު ތިމަންނަ މިއަދު ހޮސްޕިޓަލްގަ ނޫނީ މިތާ ހުރެދޭނަމޭ އެހީތެރިވާން. އެހެން ކިތަންމެ ގިނައިރު ހުއްޓަސް ރަނގަޅު. އެކަމަކު މިހެން ޒިޔާރަތް ކުރާ މީހުންތައް މާ ގިނަ މީހުން އެއްވަގުތެއްގަ އޭނަ ކައިރީގަ ގޮއްސަ ދެން ބައެއް މީހުން ދުނިޔަވީ ވާހަކަތަކާ، ތަންތަނުގަ ހިނގާ އެކި އެކި ސިޔާސީ ވާހަކަތަކާ، މިކަހަލަ ވާހަކަ ދެއްކީމަ ބަލި މީހާ ހިތަށް އަރާނެ ތިމަންނަ ކައިރިއަށޭ މި މީހުން ގޮވާލަން މިއައީ. އައިސް މި މީހުން މި ދައްކަނީ ޔާނިޔާމެން ޕާޓީ ބާއްވާ ވާހަކަޔާ، ރަޝާ ކޮންމެސް ތަނެއްގަ ކޮންމެސް މަޖާ ކަމެއް ޗިލްޑްރެންސް ޑޭގަ ކުރި ކަމެއްގެ ވާހަކަ ދެއްކީމަ އެމީހާ ހިތަށް އަރާނެ މި މީހުން އެކަމް ތިމަންނައަށް ގޮވާލަން އައިހޭ ތިމަންނަގެ ހާލެއް ނާހައޭ. ވަރަށް ދެރަވާނެ. ވަރަށް ދެރަވާނެ. ދުނިޔަވީ އެކި އެކި މަޖާ ވާހަކަ ދައްކޭ މީނަ މިއޮތީ ބަލިވެ. އެހެންވީމަ ވިސްނަންވާނެ ބަލި މީހާ ކައިރިއަށް ޒިޔާރަތްކޮށްފަ މަޑުމައިތިރިކޮށް އޭނަޔާ އެވަގުތު އޭނަޔާ މުހިއްމު ވާހަކަތައް ދެއްކުން. އެއީ އެހެން ތަނެއްގަ ތި ވާހަކަތައް ދެއްކިދާނެ. ލައްބަ. ބަލި މީހާ އޮތީ އެތާނގަ، އޭނަ އޮތީ ވޭނުގަ. އެހެންމަ އޭނައަށް ހިތްވަރު ލިބޭ ގޮތަށް ރަޝާ ބުނިހެން ސަޕޯޓް ދޭން ވާހަކަ ދައްކަން ވާނީ. އޭނައަށް ހިތްވަރު ދޭން އާޔަތުވެސް ފާހަގަކޮށްފި ވަރަށް ލޯބިންނޭ، އަޅާލައިގެންނޭ. އެހެންމަ ތިކުދިން ވެސް ވާނެ އެގޮތަށް އަޑުއަހަން ތިބި ކުދިން ވެސް އިނގޭ ތިކުދިންގެ ހަމަ އާއިލާގަ މި ނޫނީ ތިމާގެ މީހެއްގެ އަވަށްޓެރިއެއް ހުރެދާނެ ބަލި މީހެއް. އެ މީހާ ކައިރިއަށް ޒިޔާރަތް ކުރާއިރު ވާނެ ވަރަށް އަދަބުވެރިކޮށް، ވަރަށް ލޯތްބާ އިޙްތިރާމާއެކު އޭނަ ކައިރިއަށް ގޮސް އޭނަ ދިމާލަށް އެއްޗިހި ނުކިޔާތި. ހަމަ ބައެއް މީހުން އޭނަ ކައިރިއަށް ގޮއްސަ، އާ، އެހެންނޫންހޭ ބަލި ވާނެ ނޫންހޭ މިހެން ހެދީމަ، އެހެން ހެދީމަ. އޯކޭ، ހުރިހާ ކަމެއް ވެގެން އޭނަ އޮތީ ބަލިވެފަ. ދެން އޭނަ ބަލި ހާލު ގޯސްވާ އަނެއްކާ އޭނަ ދިމާލަށް އެއްޗިހި ކިޔާކަށް ނުވާނެ. އޭރުން ވެސް އޭނަގެ ބަލި ހައްތާ ބޮޑުވާނެ ދޯ؟ ލައްބަ. އެބަހުރި ވަރަށް ހިތާމަވެރި ހާދިސާތައް ވެސް ހިނގާފަ ބަލި މީހުން ކައިރިއަށް ޒިޔާރަތް ކުރާ މީހުންގެ ސަބަބުން. އެގޮތުން މިސާލަކަށް އެމީހާ އޮންނަ ނާޒުކު ހާލަތަށް ރިއާޔަތް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެކަ ބަލި މީހާ ކައިރިއަށް މި އަންނަނީ ވަރަށް އަޅާލަން ވެގެން މީހަކު. އައިސް ވަރަށް ބޮޑެތި ވާހަކަ މި ދައްކަނީ. ބަލި މީހާ މި އޮންނަނީ ވަރަށް ނާޒުކު ހާލަތެއްގަ މަރާ ހަނގުރާމަ ކުރަމުން މި ދަނީ. އެހެންވީމަ ބަލި މީހާޔާ ކައިރިއަށް ޒިޔާރަތް ކުރާއިރު ވިސްނަން ޖެހޭނެ އެތަނުގަ މާ ގިނަ އެކަހަލަ ދުނިޔަވީ ވާހަކަތައް ނުދެއްކުން. އޯކޭ، ބޮޑު ކަމެއް ވިޔަސް ބަލި މީހާ އޮންނަ ހާލަތާ ސެންސިޓިވް ކަމާ، އޭނަޔަށް އެ ވަގުތު އިވެން ނުޖެހޭ ވާހަކައެއް އޭނަ ކައިރި ބުނެގެން ނުވާނެ. އެހެންވެ މި ހުރިހާ ކަމަކަށް ވެސް ބަލަން. އެހެން މިއަދުގެ ފިލާވަޅުގެ އެންމެ މުހިއްމު ކަމަކީ އެކަމަކު ބަލިމީހާއަށް ޒިޔާރަތްކޮށްފަ ކިޔާ ދުޢާ. ހިނގާބަ އަލުން މި ދުޢާ ކިޔާލަން. ކިޔާލަދޭނަން އިނގޭ. ހުރިހާ ކުދިން އަޑުއަހާތި. ބަލިމީހާއަށް ޒިޔާރަތްކޮށްފަ ކިޔަން އެންމެ ރަނގަޅު އެއް ދުޢާ މީ، أسأل الله العظيم رب العرش العظيم أن يشفيك. މީގެ މާނަ ކިޔާލަދީބަ. ޙަދީޘްގެ މާނަ، މަތިވެރި ޢަރުޝީގެ ވެރި ކީރިތިވަންތަ މާތް ﷲ ގެ ޙަޟްރަތުގަ ތިބާޔަށް ޝިފާ ދެއްވުމަށް އެދި މިއަޅާ ދަންނަވަމެ. ވަރަށް ރަނގަޅު. އެހެން އަދި ތިކުދިންނަށް އެހެން ޙަދީޘެއް ވެސް ކިޔާލަދޭނަން. ހަމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފަވާ ޙަދީޘެއް މީ. މީހަކު ބަލިވެއްޖެ ނަމަ، އެ ބަލި ހުރި ތަނެއްގަ ކަނާތުން އަތްލާފަ ކިޔުން ރަނގަޅު ދުޢާއެއް މީ، اللهم رب الناس أذهب البأس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما. އެމަ މިފަދަ ކޮންމެ މި ދުޢާއެއް ވެސް ކީދާނެ. މިއަދު ތިކުދިންނަށް މި ދަސްކޮށްދިން ދުޢާ ވެސް ކީދާނެ. އަދި އެހެން ދުޢާއެއް ވެސް ކީދާނެ. ދުޢާ ކިޔާލުމުން ބަލި މީހާގެ ބަލި އަވަސް ޝިފާ ލިބިގެން އެބަދޭ. ހަމަ އެގޮތަށް އޭނަޔަށް ހިތްވަރު ލިބި އުފާވެރިކަން ލިބިގެން އެބަދޭ. މިހާ ހިސާބުން މި ޙަދީޘާ މި ދުޢާޔާ މި ހުރިހާ އެއްޗެއް ތިކުދިންނަށް ކީއްޖެ. އެހެމަ ތިކުދިން މިގަޑީގަ މަސައްކަތެއް ކޮށްލަން އެބަޖެހޭ. މި މަސައްކަތަކީ މީހަކު ބަލިވެ އުޅޭކަން ތިކުދިންނަށް އެނގިއްޖެ ކަމުގަ ވާނަމަ، ތިކުދިން ޢަމަލު ކުރާނެ ގޮތެއް މިހާރު މި ތައްޔާރު ކުރަންވީ ކުޑަކުޑަ ސިނާރިއޯއެއް، ކުޑަކުޑަ ޑްރާމާއެއް ކޮޅެއް. އަނެއް އެއްކުއްޖަކު ޖެހޭނީ ބަލިވެ އޮންނަން އިނގޭ. ދެން އަނެއް ދެ ކުދިން ޒިޔާރަތް ކުރާނީ. ދެން އެތަނުގަ ޖެހޭނެ ރަނގަޅު ކަމެއް ވެސް ހިނގަން، އެތަނުގަ ޖެހޭނެ ބަލިމީހާ ޒިޔާރަތްކޮށްގެން ހިނގާ ގޯސް ކަމެއް ވެސް ހިނގަން. އެހެންވީމާ، ކާކު މިތަނުން ބަލި ކުއްޖަކީ؟ ޔާނި ވާނެ ބަލި ކުއްޖާޔަށް. ޔާނި ވާނެ. އާޔަތާ ރަޝާޔާ އެހެންވީމަ ޒިޔާރަތް ކުރާނީ. އެހެމަ ތިކުދިން ތައްޔާރު ކޮށްލާ، އިރުކޮޅަކުން ހަމަ ކުޑަ އިރުކޮޅަކުން މި ޑްރާމާކޮޅު ފަށާނީ. އޭ އާޔަތް، އެއްކަލަ ޔާނިއަށް މިހާރު ބަލިވެއްޖެ. ހިނގާ ދާން ޔާނިއަށް ޒިޔާރަތްކޮށްލަން. އާ، ހިނގާ ޔާނިއަށް ޒިޔާރަތްކޮށްދާން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ޔާނިއާ ހާލު ކިހިނެއްތަ؟ ޔާނިއާ ހާލު އެހާ ރަނގަޅެއް ނޫން، ވަރަށް ބަލިވެ މިއުޅެނީ. أسأل الله العظيم رب العرش العظيم أن يشفيك. އިނގޭތަ؟ ތި ސްކޫލްގަ ދޯ އުޅެނީ ސާރާ؟ އާ، ސާރާ. ސާރާ ކިޔަވަން އެބަދޭ މިހާރު އެމެރިކާއަށް. އަސްލަށްވެސްތަ؟ ރަޝާ މިދަނީ ސާރާއެކު. އައިވެސްތަ؟ އާޔަ ދަންތަ؟ ދެން ހީވާނަ ބަލާނަ. އޭ ޔާނިއަށް ނުދެވޭތޯ؟ ދެން ޔާނިއަށް ނުދެވޭނެ ދޯ؟ މާ ވަރަކަށް އުޅެގެން ބަލިވެގެންނު ޔާނިއާ އުޅެނީ. ޔާނިއަށް ކެއްސާވަނަ ވެސް ނުދެވޭނެ. ދެން ރަޝާ ތިހެން ބުނާކަށެއް ނުވާނެ. އޭ ތެދެކޭ ރަޝާ. އަސްލު ވަރަށް ދެރަވެއްޖެ އިނގޭ. ދެން ޔާނިއާޔާ ބެހޭ ގޮތް ވާހަކަ ދައްކަންވީ. ދެން ޔާނިއާ ކީއްކޮށްގެންތަ ބަލިވީ؟ ޔާނިއާ ދެން ތީ އަހާ ކަހަލަ ސުވާލެއް ނޫން އިނގޭ ރަޝާ. ޔާނިއާ މާ ބޮޑަށް ހީކަރުވަނީނު، މިހާރު އައިމެން ދާން މިއުޅެނީ. މަތިވެރި ޢަރުޝީގެ ވެރި ކީރިތިވަންތަ މާތް ﷲ ގެ ޙަޟްރަތުގަ ތިބާ ޝިފާ ދެއްވުމަށް އެދި މިއަޅާ ދުޢާ ކުރަން. ރަޝާ ދެން ބަލި މީހަކާ ކައިރި ގޮތަށް ތި ވާހަކަތަކެއް ނުދައްކާނެ. ދެން ޔާނިއާ ކިހާ ދެރަވާނެނު ތި ވާހަކަތައް ދައްކަންޏާ. އާ، ނުވިސްނުނީއޭ. ދެން ވިސްނައްޗޭ. ދެން ފަހަރު ރަނގަޅު ކުރައްޗޭ. ވަރަށް ރަނގަޅު. ތިކުދިންނަށް ދެންމެ މި އިވުނު ކުޑަކުޑަ ޑްރާމާ ކޮޅުގަ އަސްލުގަ ވަރަށް ރަނގަޅު ކަމެއް ރަޝާ ހަމަ އިސްވެ ބުނީވެސް ހިނގާށޭ ބަލި މީހާ ޒިޔާރަތް ކުރަން ދޯ. އެކަމަކު ގޮއްސަ ރަޝާ މި ދައްކަނީ އެހެން ވާހަކަތައް. އެހެންމަ މާ ބޮޑަށް ގޮސިޕް ކުރަން ބޭނުންވެގެން. ރަޝާ އުޅުން ގޮތަށް ނޫޅެއްޗޭ ކުދިން. ތެދެއް، އެގޮތަށް ނޫޅޭނެ. ރަޝާމެން އަސްލު ކުދިންނަށް އެ ދައްކާދިނީ އަސްލު ބަލިމީހާ ކައިރިއަށް ގޮއްސަ ނުވާނެކަން އެހެން އުޅޭކަން. އެހެންވެގެން އެގޮތަށް މިސާލަކަށް ބަލި ކުއްޖެއް އޭނަ ނުލާ ކެއްސާ ބަލިކޮށް މި އުޅެނީ. ދެން އެހެންވީމަ އޭނައަށް ހެޔޮ ދުޢާ ކޮށްލާ، އޭނައަށް ހިތްވަރު ދޭ. މިސާލަކަށް މި ހާލަތު ނޫން. އަސްލު ރަޝާ މިސާލަކަށް އެ ހާލަތުގަ ޔާނިއާ ކައިރިއަށް ގޮއްސި ނަމަ ރަޝާ ކިހިނެއް ހަދާނީ؟ ރަޝާ ޔާނިއާ ކައިރި އަހާނީ ޔާނިއާގެ ހާލު ކިހިނެއްހޭ. ދެން ޔާނިއާގެ ވާހަކަ ދޯ ދައްކާނީ. ޔާނިއާ ކޮން ސޫޕެއްހޭ ބުއީ؟ ޔާނިއާ މިތަނަށް އައިސް އަދިވެސް މީރު ކާއެއްޗިސް ދެން. ދެކުދިން ވަރަށް ކްލޯސް ވީމަ ރަޝާ ޔާނިއާ އަދިވެސް އަނެއްހެން ހަމަ މަޖާ ވާހަކަ ވެސް ދެއްކޭނެ ދޯ. އެހެންވީމަ އަނެއްހެން އެ ކުއްޖަކާއޭ ވާހަކަ ދައްކާނީ. އެ ކުއްޖަކު ބަލި ހާލަތުގަ ހުރި ގޮތަށް ބަލާފަ، ތިކުދިން އަދި ކިތަންމެ ގާތް ރަހުމަތްތެރިއެއް ވިޔަސް އޭނާގެ ބައްޔާ ގުޅޭ ގޮތުން އޭނާ ކޮން ބޭހެއްތޯ ނެގީ، ރަނގަޅަށް ސޫޕް ބުއިންތޯ، ރޯގާ ޖެހިފަ ހުރިއްޔާ މިސާލަކަށް އެއްވެސް ކަހަލަ ހޫނު އެއްޗެއް ބުއިމޭ ރަނގަޅުވާނީ ހަށިގަނޑަށް. އެގޮތަށް މިހެން ބައްޔާ ގުޅޭ ގޮތުން އޭނައަށް އިތުރަށް ހިތްވަރު ދޭން ބޭސް ނުބަޔަސް ހަމަ ބޯލަން ވާނޭ ކިޔާފަ އެގޮތަށް ހިތްވަރު ދީފަ ހަމަ ދުޢާ ކޮށްލާފަ ދާނީ. އެހެންމަ މިއަދުގެ މި ފިލާވަޅު ވަކިވެލާނަން. ތި ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ހަނދާންކޮށްލަ ދޭނަން. ތި ކުދިންގެ ވެސް ހުންނާނެ ހަމަ ރަހުމަތްތެރިން އާއިލާ މީހުން ބަލި ހާލަތެއް ޖެހޭ ހިނދު އެ މީހަކަށް ގޮވާލަން ދިއުމާ، އަދި އެ މީހާއަށް އުނދަގޫ ނުވާ ގޮތަށް އުޅުމާ، އަދި އެ މީހަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޔާނިޔާ މިސާލަކަށް ރަޝާއަށް ދޭނީ ކޮންކަހަލަ ނަސޭހަތެއް ރަޝާ މީހަކަށް ގޮވާލަން ދަންޏާ؟ ބަލި މީހާ ދެރަވާ ފަދަ އެއްވެސް ވާހަކައެއް ނުދައްކާށޭ. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް އަޑުއަހަން ތިބި ކުދިން ވެސް ބަލި މީހާއަށް ޒިޔާރަތް ކުރާއިރު ބަލި މީހާ އުފާވާ ގޮތަށް ހަމަ ހަދިޔާއެއް ވެސް ހިފައިގެން ގޮސް އޭނައަށް ހެޔޮ ދުޢާ ކޮށްލަދީ، އޭނައަށް އަޅާލާ، އޭނައަށް އެކަލަ އެ އަޅާލުން ވަރަށް މުހިއްމު ދޯ؟ އެހެންވީމަ އެގޮތަށް އަޅާލައިގެން އެ މީހާއަށް ހިތްވަރު ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ ސަބަބުން ގުޅުންތައް ވެސް ބަދަހިވެގެން ދާނެ، އެކުވެރިކަން ބަދަހިވެގެން ދާނެ، އޭނަގެ ލޯބި ވެސް މި ތިކުދިންނަށް ލިބޭނެ، ތިކުދިންގެ ލޯބި ވެސް އެއްފަރާތަށް ލިބި، މި ގުޅުންތައް ބަދަހިވާނެ. ހާއްސަކޮށް އާއިލާގެ ތެރޭގަ އަދި މާމަމެން ކާފަމެން މުސްކުޅިވެފަ ތިބޭއިރު، އެމީހުން ވަރަށް އުފާވާނެ އެމީހުންގެ ކުދިން، އެމީހުންގެ ކުދިންނާ އެމީހުންނަށް ބޮޑުދައިތަ ކިޔާ ކުދިން އައިސް އެމީހުންގެ ހާލު ބަލާލީމަ އަސްލު އެމީހުން ވަރަށް ވަރަށް އުފާވާނެ. އެހެންމަ މި ހަދީސުން ވެސް މި އެނގެން ދަނީ ބަލި މީހުންނަށް އަޅާލުމުގެ މުހިއްމުކަން، ބަލި މީހުންނަށްޓަކާ ދުޢާ ކުރުމުގެ މުހިއްމުކަން. އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް އާ ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން މިއަދުގެ ފިލާވަޅު. އަނެއް މި ހިސާބުން މި ތި ކުދިންނަށް ހަނދާން ކޮށްލަދެމުން ހަމަ ބަލި މީހާ ޒިޔާރަތްކޮށްފަ ދުޢާ ކުރަން ހަނދާން ކުރާތި ހުރިހާ ކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާން ކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.